কইলাম, ই পর্যন্ত আমি কোনোদিন কইছি না, যেহেতু আমার বাবার ঘটনা, এর লাগি আমি কোনোদিন কইছি না। আখতা মনে কর কইলিতাম, কইতাম একটা। জি? মাটি অঞ্চল। তা বাংলাদেশ হওয়ার পরের ঘটনা। আজমিরিগঞ্জ, ভৈরব থাকি নৌকায় আইছিল আজমিরিগঞ্জ। অনো এক সভার আয়োজন করা হইছে। তখনকার এক মক্তব আছলো, ইবতেদায়ী মাদ্রাসা আছলো। ইনো আইছইন তো আবহাওয়া এত বেশি খারাপ করছে যে তারা ওয়াজ বাদ দিলাইছইন। তারা ওয়াজ বাদ দিলাইছইন, প্রোগ্রাম বাদ দিলাইছইন। শিন্নি সবটা রেডি, শিন্নি উনি করা বাদ দিলাইছইন। ঘোষণা করি দিছইন, আজকে ওয়াজ অইতো নায়। ইতার তো আগে বর্ষার দিনো ওয়াজ অইতো, মাতইন না, বর্ষার দিনো ওয়াজ অইতো। তো বাবা গেছইন, গিয়া দেখইন সবটা। কইলা, বাবা কইলা, হকলতা রেডি, ওয়াজ শুরু করি দেউক্কা। এবার কয়বার কইছে, আবহাওয়া খারাপ। জবাব আইছে, আবহাওয়া খারাপ, গতিকে ওয়াজ আমরা বাদ দিলাইছি। কইলা, যাও চাই, গিয়া কইলা চিনইন নি? কলস। আগে তো মাটির আছলো না। জি? কইলা, একটা কলস আনো চাই। সব তাজ্জুব। কলস দি কিতা করতা? আনছইন, কলস, কইছইন, "ওগু পানি ভরো।" ভরছইন। লইয়া আইছইন, আবার কইছইন, "ওগু উল্টাও।" হকল তাজ্জুব। ইগু উল্টাইলে তো পানি ভরবো, হকলতা ভিজি যাইবো না। হকল বাদ, মাঝখানো ইগু উল্টাইতা, কেউ আর উল্টাইন না। ধমক দিছইন। আমি কইলাম না, ওটা উল্টাও। তো একজনে উল্টাইছইন। আল্লাহর ফজল ও করমে এক ফুটা পানিও পড়ছে না। কইলা যে আল্লায় অউ কলসির পানি আটকাইয়া রাখতা পারছইন, অউ আল্লায় আসমানর পানিও আটকাইয়া রাখতা পারবা। আমি কইয়ার মহফিল শুরু করো। মহফিল শুরু অইছে, সারা রাইত চলছে। ই এক মালির ভিতরে কুনু এক ফুটা মেঘ নাই, এর বারা ফ্লাড অইগেছে সিধা। এমন মেঘ তুফান দিছে। আমারে যেইন কইছইন, তাইন এখনো জীবিত আছইন, আজমিরিগঞ্জ গড়দাইর বাড়ি। তাইন আল্লাহর কসম খাইয়া কইছইন। মুন্সী ইব্রাহিম তার নাম। মাদ্রাসাত পড়ছইন, মুন্সী সাব, মুন্সী সাব মানষে কইন, মুন্সী ইব্রাহিম। জি, বাড়িত গেছি, আমি গেছি। তো অউ যে এরা যেটা করইন, ইটা আল্লাহর করা অইযায়, কইছলাম, মনো রইছে নি? আমি হাদিস শরীফ, আমি বানাইয়া কইছি না, আমি হাদিস শরীফ এবারত করছি না, কিন্তু বাবার তো কইছি। এটা যেটা করইন, ইটা আল্লাহর অইযায়। জি? মাতইন না। অইছে না নি ইটা? আর কিতা আছে? তো যেহেতু আল্লাহর ওয়াস্তে আপনারা মহব্বত করছইন, আল্লায় আপনারার মহব্বতর জেজা দেউক্কা, কউক্কা আমিন। আর একিন রাখইন জানি আল্লাহর হাবিবে ফরমাইছইন, "আল মারউ মা মান আহাব্বা", যে যারে মহব্বত করে তার সঙ্গী অইবো। আল্লাহর কাছে আমরা দোয়া করি, আল্লায় আমরার এই মহব্বতরে খালিস লিওয়াজহিল্লাহ, আল্লাহর ওয়াস্তে বানাইয়া দেউক্কা, কউক্কা আমিন। আর ই মহব্বতর সদকার মাঝে আল্লায়, আল্লাহ এবং আল্লাহর রসুলর মহব্বতটাও আমরার দিলো ঢালিয়া দেউক্কা। জি? মাতইন না। وما علينا إلا البلاغ، وآخر دعوانا أن الحمد لله رب، صلى الله على